আমরা আপনারারে এখন দেখাইরাম বিশ্বনাথর রামপাশা বাজার। রামপাশা বাজারর অবস্থা এবং পরিস্থিতি আমরা একটু ধরিয়া তুলিয়াম আপনারার সামনে। বর্তমান রামপাশা বাজারর অবস্থা কিতা, মানুষ আছইন নি না নাই, আপনারা দেখিলাউক্কা। যেহেতু সাধারণ ছুটি এবং সরকারর যে নির্দেশ আছে, কাজ ছাড়া ঘরো থাকতা। লাইভ ভিডিও লাভ নাই ভাই। করোনা ভাইরাস প্রতিরোধ করার লক্ষ্যে যে সাধারণ ছুটি দেওয়া হয়েছে, সেই ছুটি আসলে গ্রাম অঞ্চলর মানুষ খুবই কম মানরা। আপনারা দেখিয়া বুঝতা পাররা, গ্রাম অঞ্চলর বাজার স্বাভাবিক আছে। ঐতিহ্যবাহী রামপাশা বাজার। আন কত করিবা? গুছি কত? কোনদিন বাড়ছে এগু? 70 টেকা গুছি নি? তো যাই হোক, প্রিয় ভিউয়ার্স, আমরা জানি যে সারা দেশ এখন করোনা ভাইরাসের কারণে আতঙ্ক। সরকার সাধারণ ছুটি দিচ্ছেন। সেই ছুটি আসলে কতটুকু মানষে মানরা, গ্রাম অঞ্চলর সাইডটা আমরা আজকে দেখাইলাম। এর আগে আমরা শহর থাকি দিছি, আজকে গ্রাম অঞ্চলর যে বাজারগুলো, বাজারগুলোর অবস্থা এবং পরিস্থিতি আমরা তুলিয়া তুললাম। তবে আমরা একটা কথা, যে প্রয়োজন ছাড়া আমরা বারাইতাম নায়, প্রয়োজন অইলে বারাইমু আমরা মাস্ক এবং গ্লাভস হাতে লাগাইয়া বারাইমু, আমরা নিজের সেফ রাখমু। নিজের সেফ মানে নিজের পরিবারর সেফ, আর পরিবারর সেফ মানে দেশর এবং জাতির সেফ। আমরা সবে মিলিয়া প্রতিরোধ করতে অইবো করোনা ভাইরাস। এটুকু থাকুক আমরার প্রত্যাশা। আর ভিডিওটা বেশি করি শেয়ার করবা, আমরা আশা কররাম আপনারার গেছে। শেয়ার করতে ভুলবা না। সিলেটের ম্যাগাজিন টিভি থাকি আমি আমির হোসেন সাগর, রামপাশা বাজার, বিশ্বনাথ। এখানে আপনারা দেখরা মাঝে স্টেজ আইছে মনে হয়। দাম বলতে যেটা পাওয়া হয়েছে, দোকান লাগানোর কথা কর। সরকারি আইন শৃঙ্খলা বাহিনী গাড়িত বইয়া বইয়া ঘোষণা কররা যে জরুরি প্রয়োজন ছাড়া থাকা যাইতো নায়। আপনারা দেখিয়া বুঝলা এবং মাইকর অ্যানাউন্স শুনিয়া বুঝলা। ধন্যবাদ সকলরে। হ্যাঁ? ভালা থাকউক, আমরা রাখি দিরাম, আমরা আরেকটা লাইভ দিমু। বিশ্বনাথ থাকি আপনারা অবশ্যই লগে থাকবা এবং শেয়ার করবা।